హాయ్ అండి, ఈరోజు నేను చేయబోయే రెసిపీ చికెన్ దోశ అండి. ఇందులో ఉల్లిపాయలు, పచ్చిమిరపకాయలు, కొత్తిమీర, టమాటా ముక్కలు ఇలాగా పైన వేసేసుకుని ఇందులోనే చికెన్ గ్రేవీ వేసేసుకోవాలి. మనకి అయిపోయింది, తిరగేసుకోక్కర్లేదు. మనకి చికెన్ దోశ రెడీ అయిపోయింది. ఇది చాలా చాలా బాగుంటుంది, మీరు కూడా ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే ఏం వీడియో పెట్టాలో కామెంట్ చేయండి.